ทั้งกายและใจ หนทางดับทุกข์ ท่านได้ทรงสั่งสอนเอาไว้ อยู่ที่ใครตั้งใจจะก้าวตาม ขอก้าวตามรอยพระบาทพระพุทธองค์ ด้วยใจมั่นคง เป็นคนดีทั้งกายและใจ หนทางดับทุกข์ ท่านได้ทรงสั่งสอนเอาไว้ อยู่ที่ใครตั้งใจจะก้าวตาม อยู่ที่ความตั้งใจและมั่นคง ขอนอบน้อมต่อพระรัตนตรัย กราบคารวะพระเถรานุเถระทุกท่านทุกรูป กราบคารวะพระอาจารย์พระครูเกษตรศิษย์ประจำในสถานี กราบคารวะพระอาจารย์พระครูปริยัติญาณูการ ดร.รองเจ้าคณะอำเภอเขมราฐ ขอความเจริญในธรรมแก่เพื่อนสหธรรมิกทั้งหลาย เจริญพรญาติโยมสาธุชนทั้งหลายทุกท่านทุกคนที่ติดตามรับฟังรายการธรรมศึกษาบูรณาการทางอากาศ ที่สถานีวิทยุวัดพิษโสภาราม ตำบลแก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี เป็นประจำทุกวันจันทร์ อังคาร พุธ พฤหัส ศุกร์ ตั้งแต่เวลา 2 ทุ่มจนถึง 3 ทุ่ม ในรายการนี้มีกับผมอาตมาภาพพระครูสิทธุตาลังการ พร้อมทั้งพระอาจารย์พระครูปริยัติญาณูการ มาทำหน้าที่ในการดำเนินรายการเป็นประจำ โดยมีคุณสอนเพชร ดำบัน คุณวิโดดูแลภาพและเสียงทางสถานี บางวันจะได้รับความเมตตาจากอาจารย์พระครูเกษมกิจโสภณ มาดูแลภาพและเสียง รับสายโทรศัพท์ ในเบื้องต้นขออนุโมทนาขอบคุณญาติโยมแฟนรายการที่มีอุปการะคุณ อุปถัมภ์กองทุนหนุนกองธรรม อุปถัมภ์บาตรออมบุญ อุปถัมภ์ค่ากระแสไฟฟ้าเรือนรายปีเป็นประจำตลอดระยะเวลา 22 ปี พร้อมนี้ยังอุปถัมภ์งานการศึกษาเล่าเรียนของพระภิกษุสามเณร อุปถัมภ์งานการประพฤติปฏิบัติของพระสงฆ์สามเณร อุปถัมภ์งานการเผยแผ่ งานก่อสร้างสาธุรูปการและงานทั่วไป เหตุนั้นทุกๆบุญที่เกิดขึ้นจากการให้ทำเป็นทาน ก็มอบเป็นพรให้ทุกท่านทุกคนที่มีอุปการะคุณ มีสุขภาพกายใจแข็งแรง เจริญในอายุ วรรณะ สุขะ พละ มีปัญญาแตกฉานในอรรถในธรรม ในปฏิภาณ ในภาษา สำเร็จผลในสิ่งที่ตั้งใจปรารถนาทุกท่านทุกคน ในเบื้องต้นก่อนสิเว้าหยังกะนั้น ก็พบกับผู้ร่วมรายการทุกท่าน ขอกราบเมตตาครับผม ขอนอบน้อมพระรัตนตรัย กราบคารวะพระเถรานุเถระ กราบคารวะพระอาจารย์พระครูเกษมกิจโสภณ ผู้อำนวยการสถานีวิทยุวัดพิษโสภาราม คารวะพระอาจารย์พระครูศรีสุตาลังการ เจ้าคณะอำเภอเขมราฐ ขอความสุขความเจริญจงมีแก่คุณสอนเพชร ดำบัน ผู้ที่ทั้งสถานี ตลอดถึงขอความสุขความเจริญจงมีแก่แฟนรายการธรรมะบูรณาการทางอากาศทุกท่านทุกคนที่อยู่ทางบ้าน กับผมอาตมาภาพพระครูปริยัติญาณูการ มื้อนี้ก็เข้ามาในรายการเพื่อจะได้นำสาระธรรมะมาสนทนาพบปะพูดคุย ให้เกิดความเข้าใจกับผู้ฟังเป็นลำดับต่อไปครับ ครับผม ในมื้อนี้จะอนุโมทนาให้ญาติโยมทั้งหลายที่ได้มีการร่วมบุญอุปถัมภ์งาน เตรียมงานสมโภชทางวัดวัดกำหาครับ คุณแม่แป้นสุรสา ฝากจตุปัจจัยมาทำบุญ 200 บาท ถวายส่วนตัวเพื่อทำบุญอีก 200 บาท มีคุณศาสตราจารย์ ดร.ณัฐพลโชค ชัยหาร จะร่วมบุญอีก 500 บาท ว่ามื้อนี้จะไปเตรียมอุปกรณ์โรงทานไว้ เพื่อมื้อย้านบ่มีเวลาก็เอาทางอาสนะพิง ส่วนมื้ออื่นจะเอาเก้าอี้หลุยไปลงไว้ เพื่อจะจัดสถานที่นั่งรับรองพระเถรานุเถระให้ทันกาลทันเวลา งานก็เหลืออีกพอถึง 10 เปอร์เซ็นต์ ก็คงจะสมบูรณ์บริบูรณ์ เตรียมการมาตลอดระยะเวลา 1 เดือน หลังจากแจ้งข่าวรายงาน มื้อนี้ก็ไปเยี่ยม เอาอาสนะพิงไปลงไว้ เรียกน้ำแล้วก็กลับมา ส่วนคืนวันที่ 30 พฤษภาคม ก็เชิญชวนญาติโยมไปร่วมสมโภชเจดีย์ธรรม แต่ว่าในภาคเช้า 9 นาฬิกา จะมีพิธีแห่พระไตรปิฎกรอบหมู่บ้านคำหาด มีขบวนพระพุทธรูป มีขบวนพระไตรปิฎก พระสูตร พระวินัย พระอภิธรรม รถสามคัน ที่กับพระพุทธรูป พุทธปฏิมา แล้วก็ต่อมาก็มีพระสงฆ์สามเณรเดินตามขบวน แล้วก็มีขบวนช้างสองโต สองเชือกตามหลัง แล้วก็มีขบวนกลองยาวประชาชน เวลา 9 นาฬิกาเป็นต้นไป ผู้ใดบ่เคยเห็นพิธีแห่พระไตรปิฎกก็มาเบิ่ง มื้อนี้ก็ไปทำแผนผังขบวนแห่ให้เพิ่น ส่งให้ทางเจ้าหน้าที่ทางเทศบาลไปเตรียมงาน เตรียมแผนจัดคนลงในขบวนมื้ออื่น นอกจากนั้นแล้วในวันที่ 30 พฤษภาคม 31 พฤษภาคม ทางพระอาจารย์พระครูโพธิวัชราภรณ์ วัดจอมปลวกสูง เจ้าคณะตำบลสองคอน เพิ่นก็มีการเนาน้ำที่ภูเขาควาย อำเภอโพธิ์ชัย ผู้ใดจะไปทางโซนพุ้นก็ไปได้ แล้วก็ที่สำคัญคือในวันที่ 31 พฤษภาคม ทางวัดสนมบักหญ้าก็จะมีพิธีต้อนรับมุทิตาสักการะพระมหาเปรียญประโยค 6 ประโยค 6 ประโยค 9 แต่บ่ทันได้ฮู้ว่ามีประโยค 9 บ่ แต่ว่ามีประโยค 6 หกรูป ได้ทำพิธีต้อนรับมุทิตาสักการะในเช้าวันที่ 31 พฤษภาคม ผู้ใดจะไปเป็นเจ้าภาพโรงทาน ไปมุทิตาสักการะ แสดงความยินดีกับผลงานที่เฮาได้อุปถัมภ์พระสามเณรเรียนบาลีมาตลอดปี จนได้เป็นมหา ก็ไปเยี่ยมชม ฉลองผลสำเร็จนำกันในวันที่ 31 พฤษภาคม ที่วัดสนมบักหญ้า ตำบลแก้งเหนือ อำเภอโคราช ส่วนในวันที่ 29 คณะสงฆ์อำเภอเขมราฐจะมีการประชุมคณะสงฆ์อำเภอเขมราฐสัญจรที่วัดชัยภูมิการาม วัดกลางเขมราฐ จะฝากบอกไปถึงทางญาติโยมกลุ่มวัดกลาง ก็จะมีพระเถราเถระไปฉันเพลนำ แต่ว่าท่านพระอาจารย์พระครูปริยัติพัชโรบล เจ้าคณะตำบลเขมราฐเขต 1 วัดชัยภูมิการาม วัดกลาง จะมีการทำบุญขึ้นกุฏิใหม่นำ เพิ่นบูรณะแล้ว แล้วทำพิธีขึ้นกุฏิในเวลา 10 นาฬิกา ของเสาร์วันที่ 29 เสาร์ที่ 29 พฤษภาคม เชิญชวนไปได้ แล้วก็ในวันที่ 29 จะพาไปถึงวัดในเขตเขมราฐที่มีพระเณรเรียนปริยัติสามัญ ม.1 ถึง ม.6 โรงเรียนศรีสุตาพิทยา จะมีคณะกรรมการกลุ่ม 9 พร้อมทั้งเจ้าหน้าที่สำนักงานพุทธจะมาตรวจนับนักเรียน มื้อนี้ก็ได้ประชุมคณะครูผู้บริหารไป เพื่อเตรียมต้อนรับคณะกรรมการจะมาตรวจนับนักเรียนว่า นักเรียนโรงเรียนศรีสุตามีรายชื่อกับตัวตนจริงบ่ สรุปยอดผู้ที่มาเรียนตอนนี้ก็ได้ 130 รูป เอานี่เอาส่วนที่เป็นตัวตน ที่บ่ทันชัดเจนก็หลายรูป แต่ว่าบ่นับ นับ 130 รูป จะเป็นจำนวนที่กำลังมาเรียน ยามเช้าก็เรียนนักธรรม ยามบ่ายก็เรียนสามัญ ยามค่ำเรียนพิเศษ อันนี้ก็ดูแลลูกหลานให้ พ่อญาติแม่โยมเอาลูกหลานมาฝากด้วยความไว้วางใจ ก็บ่ได้ถิ่มบ่ได้ปะ ดูแล ก็ทุกข์ยากลำบาก เวลาบ่หลายก็ยังดูแลให้อยู่ ณ ตอนนี้ก็กำลังเรียนหนังสืออยู่ ภาคพิเศษ แล้วก็ในช่วงสัปดาห์วันวิสาขบูชา ตั้งแต่วันที่ 27 28 จนถึงวันที่ 30 พฤษภาคม เราจะมีกิจกรรมอันใด เป็น บา ทำวัตรสวดมนต์เช้าเย็น เจริญสมาธิภาวนา ปฏิบัติธรรม เพื่อถวายเป็นพุทธบูชา ธรรมบูชา สังฆบูชา เนื่องในสัปดาห์วันวิสาขบูชา ก็สามารถทำได้ เชิญชวนไปร่วมกิจกรรมได้ อันนี้เป็นฝากเบื้องต้นครับผม ครับ ในเรื่องเกี่ยวกับพระเณร ก็เป็นห่วงอยู่ว่าสำหรับโรงเรียนศรีสุตาปีนี้ เพราะว่าเพิ่นออกไปหลายนะครับ ชุดเข้ามาใหม่บัดนี้ ตกไปสาม จักสิได้หลายปานใด เพราะว่าสถิตินี่ย้านลดแน่อยู่ ที่แน่นอนครับ เบิ่งแล้วคือสิลดอยู่ 58 ปีนี้ 130 ลดลง ครับ 20 กว่ารูปครับ ก็บ่แม่นธรรมดาเด้อ 20 กว่ารูปนี่ โรงเรียนใดคือกันครับ บ่ว่าโรงเรียนประถม มัธยม โรงเรียนข้างนอกก็ได้ ก็สิมีปัญหาเรื่องเกี่ยวกับบุคลากร มีพวกนักเรียนนี่ล่ะ เพราะว่านักเรียนลดหลาย แต่ว่ามันสิเป็นคือกันกับเขาข่าวหรอ เพราะว่าเขาเว้าไว้ว่าอีกต่อไป บางประเทศมีแล้วครับ สิมาเป็นกับประเทศเฮา บุคลากร ประชากรนะ ประชากรมันลดลง อาจสิเป็นอยู่ เพราะว่าสำหรับที่ถามเบิ่งนี่ แต่ละหมู่บ้าน แต่ละหมู่บ้าน คนเกิดน้อยกว่าตายครับ เกิดน้อยกว่าตาย เกิดน้อยเดียว แต่ว่าตายหลายเด้บัดนี้ บางหมู่บ้านนี่ตายหนึ่ง สอง สาม หนึ่ง สอง สาม โลดเด้ ถ้าตายแล้ว เดี๋ยวผู้เกิดมีบ่เกินห้าคนในหมู่บ้าน ตายหลายแต่ว่าเกิดน้อย อันนี้มันสิเป็นต่อไป มันสิกระทบหลายแนวอยู่เด้ เพราะว่าประชากรเฮามันน้อยลง ยิ่งว่าเป็นวัยทำงานนี่ มันแฮ่งสิน้อยต่อไปบัดนี้ มันขาด บุคลากรขาด แต่ว่าปัญหาเป็นปัญหาใหญ่เด้ บ่เป็นปัญหาน้อยๆ เด้ สิว่ามันบ่มีปัญหา บ่แม่น ตัวนี้ปัญหาอย่างใหญ่เลย ในการพัฒนาบุคลากรเฮา แต่ว่าเป็นตาหน้าคิดอยู่ ว่าเฮ็ดจั่งใดจั่งสิแก้ไขแนวนี้ได้ ต้นสายปลายเหตุ มันก็คนบ่เกิดกันหลาย คนบ่ค่อยเกิด คือหมายความว่าแต่งการแต่งงานแล้วบ่เอาลูก เอาลูกก็เอาลูกผู้เดียวบัดนี้ ซ้ำบ่หนำ โอ้ย ลูกผู้เดียวก็เกือบตายแล้ว เขาว่า เพื่อสิใหญ่ว่าซั่น เพื่อสิเรียนจบ เกือบตาย พ่อแม่บ่ได้อยู่บ้านอยู่เฮือนเลย ก็เลยมีปัญหาบัดนี้ แต่ว่านี่ปัญหาระดับชาติครับ ตัวนี้ ทำให้นักเรียนของเฮานี่ขาด เพราะว่าโรงใดก็สิขาดแทบทุกโรงนั่นล่ะ มันสิมีปัญหาจั่งซี้ เพราะว่าตั้งแต่พระสงฆ์สามเณรข้างนอกก็ขาดคือกัน สิเป็นโทษว่าเพิ่นมาบวช บ่ได้หลายดอกมาบวช ข้างนอกก็บ่มี แต่ว่าปัญหานี่มันจะเกิดขึ้นครับ ตัวนี้ควรจะพากันคำนึง ประเทศชาติ ถ้ามันบ่มีบุคลากร บ่มีประชากรแล้ว อีหยังแหน่มันสิกระทบ มีผู้วิจัย มีผู้วิเคราะห์เบิ่งบ่ ปัญหาที่แน่นอนคือโรงเรียนนี่กระทบแล้ว ตอนนี้โรงเรียนนี่กระทบ เพราะว่าโรงเรียนจั่งใดก็ตาม สิกระทบปัญหาเรื่องนี้ ครับ ทีนี้ อันนี้มนต์ครับ ก็คือในจำนวนนี่ ก็สรุปว่าเป็นกรรมของวัฏฏะ สรุปแบบกว้างๆ ครับ โดยว่า ครับ กาลเวลามันผ่านไป เฮาก็บ่สามารถจะไปควบคุมกฎเกณฑ์ของชีวิตของมนุษย์ได้ แล้วก็ในยุคนี้ ผู้ที่จะมาเกิด มันเกิดยาก ในหลักคำสอนของสมเด็จพระสัมมาสัมพุทธเจ้าก็ระบุไว้อยู่ว่า สิ่งที่ยากคือการมาเกิดเป็นมนุษย์ ถ้ารักษาศีลบ่สมบูรณ์ บ่มีบุญ ก็บ่ได้สามารถมาเกิดเป็นมนุษย์ได้ เฮาจึงต้องสร้างกรรมที่เป็นกรรมดี ที่จะนำไปสู่การเกิดเป็นมนุษย์ ถึงบางคนอยากมี แต่งงานมีครอบครัวแล้วอยากได้ลูก บุญบ่ถึง ผู้ที่มาเกิดก็บ่มีบุญ ไผ ผ่านไป 5 ปี 10 ปีก็ยังบ่มีทายาทนำเขา ก็เลยว่ามันหาผู้มีบุญจะมาเกิดยาก ถ้าว่าบ่สั่งสมอบรมคุณงามความดี โอกาสที่เกิดมาเป็นมนุษย์ยิ่ง ณ ยุคปัจจุบันจะเกิดพบพระพุทธศาสนายิ่งยาก เกิดแล้วจะได้มาบวช ได้ปฏิบัติธรรม ได้รับผลแห่งธรรมยิ่งยาก จึงเป็นอันว่าผู้ใดได้เกิดในยุคนี้ถือว่าโชคดี ถึงปริมาณบ่มากก็ย้อนว่าปริมาณมันเกิดจากว่าผู้บ่ได้ทำบุญสร้างบุญเอาไว้ก็เลยมาเกิดน้อย แต่ผู้ที่ได้มาเกิดในยุคปัจจุบันนี้แสดงว่าสร้างบุญไว้ดี ขอให้ดีใจภูมิใจว่าได้เกิดเป็นมนุษย์เพราะผลบุญที่สร้างมา พร้อมได้พบพระพุทธศาสนา เมื่อมาแล้วก็รีบกอบโกยขนขวายสั่งสมบำรุงคุณงามความดีให้ได้มากที่สุด ถ้าไปเกิดในโลกข้างหน้า ก็เฮาจะได้อยู่ในภพภูมิที่ดี ถึงหากว่าบ่ได้เป็นมนุษย์ ก็ไปเสวยผลกรรมดีอยู่ในกามาวจรสวรรค์ หรือว่าในพรหมตามกำลังของสมาธิ ก็ยังดีกว่ามาเกิดเป็นสัตว์อยู่ในอบายภูมิ นั้นเฮาก็ขอให้ประเมินว่าสาเหตุที่น้อย เกิดจากว่าการมาเป็นมนุษย์เกิดยาก ยากยังบ่พอยังสิมาเกิดได้พบพุทธศาสนาก็ยากอีกระดับสอง จะได้บวชได้ปฏิบัติธรรมก็ยากอันดับสาม จะได้บรรลุผลแห่งธรรมยากอันดับสี่ อันดับห้า จึงเป็นอันว่าเพราะกรรมของวัฏฏะครับ ฉะนั้นคนเฮาเมื่อเกิดมาแล้ว เพิ่นบ่ให้ประมาทครับ เพิ่นบ่ประมาท ต้องสั่งสมไว้ สั่งสมบุญกุศลไว้ อย่าสิไปคิดว่า โอ้ย บ่ทันไปง่ายดอก อายุยังน้อยอยู่ บ่ทันเข้าวัดฟังธรรม เรียกว่า บางคนก็คิด โอ้ ก็เฒ่าจนสิเข้าวัด จนสิเข้าวัดเข้าวา รับศีลรับพร จำศีลจำพร แต่ตอนนี้ยังหนุ่มยังแน่นอยู่ บ่ทันไปดอก ถือว่าประมาทได้บ่แม่น ครับ ประมาทแล้วมันก็สิเกิดว่า ถ้าตายได้บาดนี้ ไปบ่ได้หยังซะเลย เพราะว่าความตายนี่บ่มีนิมิต บ่มีเครื่องหมาย บ่มีสิ่งบอกเหตุ แล้วก็บ่ฮู้จักว่าสิตายอยู่ไส ตายโรคใด ตายย้อนโรคอิหยัง ตายแล้วสิเป็นจั่งใดนี่บ่จักเลยครับ ประเภทนี้ เพิ่นว่ามันประมาท คนเฮามันประมาท เมื่อประมาทแล้วผลมันก็เกิดขึ้นพู้นแหละ ตอนเฮาสิไปเปลี่ยนภพเปลี่ยนภูมิ มันสิชัดเจนตอนนั้น แต่ว่านี่ล่ะในหัวข้อมื้อนี้ เอ๊ะ บางเว้นนั่น บ่แม่นเว้นเด้ มื้อก่อนๆ ฟังเขาเจ้าเว้า เขาเจ้าสนทนากันว่า นี่ก็เกี่ยวกับว่า สวดมาติกา สวดเฮ็ดหยังวะ สวดมาติกา สวดเฮ็ดหยัง เป็นหยังคือต้องไปสวด บ่สวดบ่ได้บ่ สวดมาติกา ก็เลยว่า เออ มันเป็นบทของธรรม มันเป็นบทธรรม บทธรรมอันนี้ จักผู้ใดล่ะเป็นผู้กำหนดขึ้นมาว่า พระสังคินีเนี่ย พระสังฆนี เอาไปสวด ไปสวดย้อน ไปสวดให้คนตาย ไปสวดคนตาย จักผู้ใดกำหนดบ่จักคือกัน แต่ว่าก็ถือว่ามันเป็นวัฒนธรรม เป็นประเพณีอันหนึ่ง ถ้ามีคนตายต้องไปสวดมาติกา สวดมาติกา สวดอภิธรรม เป็นจั่งซั้น แต่กี้แต่ก่อนบ่มีอภิธรรม มีแต่สวดมาติกาอย่างเดียว หลังจากนั้นมาก็จะมาสวดอภิธรรม มีสวดอภิธรรมไปเรื่อยๆ ทุกหม่องทุกบ่อนก็นิยมกันสวดอภิธรรม ถือว่าเป็นธรรมที่มีได้บุญได้กุศลสูง แล้วก็เป็นแก่ผู้ตาย ประมาณจั่งซั้น แต่ว่ามื้อนี้ก็สิมาคุย มาเอาหัวข้อของพระสังฆนี หรือว่าอภิธรรม หรือว่าในอภิธรรม อภิธรรมเจ็ดคัมภีร์นี่ล่ะ เอามาคุยกันครับ มาคุยกันว่ามันเป็นจั่งใดแหน่ เป็นแนวใดแหน่ เอาจักเล็กจักน้อยไป เล็กน้อยไป เพื่อเกิดความเข้าใจครับ ครับ หรืออาจารย์พระครูมีแนวใดสิคุยบ่ พูดรายละเอียด อาจารย์ว่าโยมต้องอินในเรื่องราวให้เข้าใจ เพราะในส่วนที่เป็นอภิธรรม บางคนฟังอยู่แต่ว่าอาจจะบ่เข้าใจ แต่ว่าในส่วนที่อยากนำเสนอมันมีก็คือ ในภาพของการได้ระลึกนึกถึงพิจารณาอภิณหปัจจเวกขณ์ เมื่อเช้าก็ได้เอามากล่าวถึง เพราะว่าได้ปรารภถึงว่าคนเกิดน้อยนี่ล่ะ บัดนี้ในการพิจารณาถึงอภิณหปัจจเวกขณ์ มันจะเข้าประกอบกันกับเนื้อหาที่ได้เริ่มต้นว่าคนเกิดน้อย เฮาเมื่อได้มีโอกาสได้เกิดแล้ว นำมาสู่การพิจารณาเรื่อง เรามีความแก่ ความเจ็บ ความตาย การพลัดพราก และก็กรรม ตัวกรรมนี่ ที่เชื่อมโยงกับว่าเกิดน้อย เพราะมันเกี่ยวกับเรื่องกรรมนำ บ่ได้เกิดย้อนว่าบ่ได้สร้างกรรมดีไว้ พอได้บ่ครับ อภิณหะบ่ ครับ อภิณหะห้าประการ เอาอภิณหะ อภิณหะก็ได้ครับ แม่นๆ มันช่วงสัปดาห์วันวิสาขะ เฮาก็นำมาสู่การพิจารณาถึงความเป็นจริง ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นอุบัติขึ้นมา เพื่อให้เฮาได้พิจารณา แล้วก็นำสิ่งที่มันเป็นจริงมาสู่การไตร่ตรองใคร่ครวญ เพื่อบรรเทาความเมาในชีวิต บรรเทาความเมาในความเจ็บ ความป่วย ความบ่มีโรค บรรเทาความเมาในการลาภยศสรรเสริญ บรรเทาความเมาในเรื่องการยึดมั่นถือมั่น บรรเทาความเมาในคำว่าเที่ยงแท้แน่นอน บ่ให้เมา ในเมื่อเฮาเห็นสภาพของกรรม เกิดจากการกระทำของเฮาเอง นำไปสู่ผลของกรรม เหมือนเฮาได้กล่าวถึงวัตตะสามที่ได้กล่าวมา อยู่ในเกณฑ์นั้นนี่ล่ะ ว่าท่านญาติโยมพิจารณา บางคนทำวัตรเช้าก็พิจารณาเป็นประจำ ทำวัตรแลงก็พิจารณาเป็นประจำ แต่ว่าการพิจารณาต้องนำไปสู่การเห็นแจ้งทางปัญญา อภิณหะ อภิณหปัจจเวกขณะห้า ถ้าเอาความหมายก็คือหลักธรรมที่ควรพิจารณาเนืองๆ ก็คือสัจธรรมห้าประการที่พระพุทธเจ้าสอนให้มนุษย์ทุกคนพิจารณาประจำ เพื่อเตือนสติ เตือนสติคน แล้วก็เพื่อดับความยึดติด ดับความยึดมั่น ลดความประมาทในการใช้ชีวิต ครับ ก็เลยว่านี่เป็นอภิณหปัจจเวกขณะ ควรพิจารณาเนืองๆ ข้อหนึ่ง บาดนี้ ข้อหนึ่งเนี่ย ชรา เอาชราธรรมตา ธรรมดาคือชรา เฮามีความแก่เป็นธรรมดา บ่ล่วงพ้นความแก่ไปได้ เตือนสติบ่ให้มัวเมาในวัยหนุ่มวัยสาว ครับ การชรานี่ มันมีคนผู้หนึ่งเพิ่นว่า เพิ่นไปเข้าห้องน้ำ ไปเข้าห้องน้ำ เงยขึ้นมาเพิ่น ป๊าดโธ่ เพิ่นฮ้องแฮง มันไผวะ เพิ่นว่า มาเห็นเจ้าของอยู่ในกระจกเงา แม่นไผวะ เพิ่นว่า มาเบิ่ง โอ้ หัวใจลั่นโยกโยกลง เพิ่นว่า เฮามันปานนี้บ่วะ เพิ่น แต่กี้แต่ก่อนยังบ่ปานนี้ เพิ่นว่า คือเพิ่นว่าเพิ่นบ่ได้ส่องกระจกจักเทื่อ เพิ่นว่า บัดตาไปเห็นอยู่ใน บ่เป็นหยังหม่องอื่นเด้บาดนี้ อยู่ในห้องน้ำของปั๊มเขาเด้ ไปก้มลงไปเขาเอากระจกมาติดไว้ เงยขึ้นมาแล้วเห็นรูปเจ้าของบาดนี้ หัวใจหักฟ้าวแล้ว ป๊าดโธ่ มันปานนั้นบ่ เฮามันปานนั้นบ่เลย แสดงว่าบ่ได้เบิ่ง เรื่องพิจารณาแน่นอนครับ บ่ได้เบิ่งแน่นอน บ่ได้พิจารณาแน่นอน ครับ คิดว่าแต่เจ้าของยังหนุ่มอยู่ซั่นนะ มันสิเป็นไปได้คนเฮา อายุนี่มันก็สิ บางเทื่อบางทีมันก็ผ่านไป เฮาบ่ได้มีความรู้สึกอิหยัง บ่ได้พิจารณาอิหยัง คิดว่าแต่มันหนุ่มอยู่เรื่อย ถ้าสิฮู้ตัวบาดนี้ ป๊าด มันไปบักหลายแล้ว กลับมาก็บ่ได้ บาดมันไปหลายแล้ว ความแก่มันเปลี่ยนไป ความแก่ความชรามันเปลี่ยนไป มันเปลี่ยนหลายแนว มีครั้งหนึ่งผมจำได้ที่ว่า มีลูกศิษย์นี่ล่ะ ลูกหลานลูกศิษย์เขาเจ้าเว้าสู่กันฟัง มีผู้หนึ่งนั่นว่าโทรมาหาว่า พ่อเฮาเป็นแนวนี้ เป็นหยัง เป็นแนวนี้เว้ย เป็นจั่งใด เขาก็คุยกันนะ เพิ่นว่าพ่อเฮา คุมื้อนี่คันว่ารู้สึกว่าปวดเบาปวดเยี่ยวนี่ ไปนำก็บ่ทัน เหี่ยใส่ผ้าโลด ผมก็ฟังเขาเจ้าเว้ากันนะ เพิ่นว่าก็ธรรมดาแหละเนาะ เพิ่นว่า ลดปริมาณลง คนเข้าสู่วัยชราแล้วก็เป็นแนวนั้นตั่ว เพิ่นว่า คันปวดแล้วมันสิไป มันสิอดได้ ไปก็ไปบ่ทัน คันได้ปวด มันก็เหี่ยใส่ผ้าโลดนะ ก็เลยฟัง เอ้า มันเป็นอีหลีบ่ มันเป็นแนวนี้บ่ เลยคิดเห็นสมัยหนึ่งลงไปเมืองอุบล มีพ่อใหญ่หนึ่งลาวว่า โชเฟอร์ โชเฟอร์ เดี๋ยว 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 ลาวว่า จอดให้พ่อแหน่ ลาวว่า อิหยังล่ะพ่อใหญ่ เขาถาม พ่อปวดเยี่ยวแฮงหลาย เดี๋ยวจอดให้พ่อแหน่ พ่อสิไปเยี่ยวซะก่อน บัดนี้จั่งไปเฮา จั่งไป ลาวว่า ลาวก็ไปแล้ว ลาวก็ไปเยี่ยว เยี่ยวอยู่ป่าพุ้นล่ะ แต่กี้มันยังเป็นทางแดงอยู่เด้ แต่กี้ ถนนเส้น ครับ เชียงรายตะการนี่ล่ะ มันเป็นทางแดงอยู่ ลาวก็ไปเยี่ยว บาดนี้กระเป๋าเพิ่น กระเป๋าเพิ่นได้เว้าโลด พ่อใหญ่ระวังเด้อล่ะ เพิ่นว่า สิเป็นคือพ่อใหญ่ก่อนบ่ได้เด้ เพิ่นก็เว้าแล้ว บาดเว้าไป เพิ่นว่า พ่อใหญ่ก่อนลงไปเยี่ยว ไปแล้วก็ยืนใส่โลด เพิ่นว่า เยี่ยวแล้วก็กลับขึ้นมา เปียกเบิดนำขา กางเกงเปียกเบิด เอ้า พ่อใหญ่ไปเยี่ยวจั่งใดคือเปียกเบิดแนวนั้น โอ้ย พ่อดึงผิด เพิ่นว่า พ่อดึงผิด ว่าซั่น จ้ะ อันนี้คือความแก่ครับ มันเป็นไปเด้ ความแก่นี่เขาสิเว้า มันมีหลายแนว เยี่ยวบ่สุดปลายตีน เพิ่นว่า เยี่ยว มันก็สิบ่ไป หลายแนวตัวนี้ ให้พิจารณาว่าความชรา ผู้ใดก็ตาม เพิ่นว่าให้พิจารณายอมรับ จั่งใดเฮาก็บ่ล่วงพ้น เฮาบ่พ้นไปได้หรอก ถ้าว่าอายุยังมีอยู่ มันก็สิเข้าสู่วัยชราตัวนี้ ยามกิน กินก็บ่คือเก่า บาดนี้ แต่ว่ามื้อหนึ่งไปทางนาตาลครับ ไปนาตาล ไปคุยกันกับครูบาอาจารย์เพิ่น เพิ่นก็เว้าเรื่องนั้น เว้าเรื่องนี้ เว้าไปเว้ามา เพิ่นเลยเว้าว่า บุพนิมิตของเทวดา บุพนิมิตของเทวดานี่ เทวดาก่อนสิจุติ เพิ่นก็สิมีนิมิตเกิดขึ้นมา นิมิตห้าอย่าง บาดนี้มนุษย์เฮาก็มีนิมิตห้าอย่างคือกันเด้ ก็เลยถามมันมีหยังแหน่ล่ะ เพิ่นว่ามนุษย์เฮานี่ก็ หนึ่ง กินน้อย เพิ่นว่า นี่คือคนเข้าสู่วัยชราครับ กินน้อยลง แต่ก่อนกินได้หลาย บัดนี้ก็กินได้น้อยๆ กินนิดกินน้อยก็อิ่ม คือร่างกายมันบ่ต้องหยังมากมายนะ แล้วก็กินจิบกินแจ๊บ กินเล็กๆน้อยๆ อิ่ม เพิ่นว่ากินน้อย แต่กี้แต่ก่อนกินหลาย แบบตูดกินล้อมวงก็ได้แต่ก่อน แต่ว่าถ้าเฒ่ามาแล้วก็กินบ่ได้ อาจสิเป็นนำแข้วบ่ดีหรือจั่งใดล่ะ มันกินบ่ได้ สรุปแล้วว่ากินน้อย เพิ่นว่า ตัวแรกนี่ กินน้อย เพิ่นว่า อันนี้คือบุพนิมิตข้อแรก อันที่สอง บาดนี้ ย่างค่อย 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 คือค่อยย่างเด้ บ่ได้ไปแฮง ค่อยไป กินน้อยแล้วก็มาย่างค่อย ค่อยไป เฮ็ดนั่นนี่ก็ค่อยไป ลงเฮือนก็ค่อยลง เข้าป่าเข้าดอนไปหั่นไปนี่ก็ค่อยไป ย่างค่อย ค่อยย่างไป นั่นคือวัยชราสิเป็นแนวนั้น สิไปหลุดจึกจักคือแต่น้อยแต่หนุ่มบ่ได้เด้ หัวสั่นโลดเด้นั่น ไปกันแท้ค่อยไปเด้ ไปสิอยู่ข้างคือเก่าบ่ได้ เดี๋ยวก็ตกกันแท้อีก บ่ได้ บัดนี้ต้องย่างค่อย อันที่สองครับ ข้อที่สาม บาดนี้ จ่อยลง จากแต่กี้แต่ก่อนมีความเต่งตึง ความแข็ง ความเต็ม แล้วถ้าเข้าสู่วัยชรานี่มันสิจ่อยลงเด้บาดนี้ จ่อยลง ร่างกายก็สิซูบซีดลง ความสูงก็ลด แต่เฮาเป็นหนุ่มบ่น้อย สูงอยู่ 165 พุ้นน่ะ ถ้าเฒ่ามาแล้ว มันลดลง มันค่อมลงบาด มันสั้นลง ครับ ร่างกายก็อ่อนลง ง่อมลง อันนี้คือร่างกายซูบซีดลง เพิ่นเรียกว่าจ่อยลง ตัวนี้ มันอันที่สามนี่จ่อยลง มันสิบ่ได้เต่งตึงคือเก่า บ่ได้อ้วนได้หยังคือเก่า ร่างกายก็คือเข้าสู่วัยชราแล้ว มันสิลดลงไปแนวนั้น ตัวข้อที่สี่บาดนี้ จ่อยลงแล้วทรงหลวม ทรงหลวมบาดนี้ แต่ก่อนเคยใส่กางเกงนี่ ติดกระดุมมันอยู่ได้สำบาย บัดนี้มันหลวมลงหมด หลวมลง หลวมลง ทรงหลวม แสดงว่ามันจ่อย เข้าสู่วัยชราแล้วมันจ่อย กินหยังบ่ได้ เฮ็ดหยังบ่ได้ มันจ่อยลง จ่อยลง เพิ่นว่าทรงหลวม ยังบ่ปานใดเด้บาดนี้ ตัวสุดท้ายนี่คักบาดนี้ สวมแพมเพิร์ส ถ้าถึงสวมแพมเพิร์สแล้วนี่ อันตรายแล้วบาดนี้ เตรียมสิไปสู่ภพใหม่แล้วเด้นั่น ถ้าสวมแพมเพิร์ส เพราะว่าอันตรายแล้ว นี่ล่ะเพิ่นว่าเป็นบุพนิมิตของมนุษย์เฮา บุพนิมิตสิเป็นแนวนี้ ผู้ชายคือกัน ผู้หญิงคือกัน ก็สิเป็นจั่งซี้ล่ะ มันสิค่อยลดไป ค่อยลดไป มาจาก นี่คือเกิดขึ้นจากว่าความชราเด้ ความชรามันสิกลับมาสู่นี่ล่ะ ในนิมิตทุกอย่างนี่ สวมแพมเพิร์สสุดท้ายนะ ตัวนี้ สมัยปัจจุบันนี่เพิ่นก็สิบ่ให้ยาก คือเป็นผ้าอ้อม เอาสวมไว้ เยี่ยวก็เยี่ยวใส่หั่น ถ่ายก็ถ่ายใส่หั่นได้ บ่เป็นหยัง จั่งแก้จั่งเช็ดเอา เป็นแนวนั้น แต่ว่านี่คือควรจะพิจารณาในเรื่องเกี่ยวกับว่า บุพนิมิตของคนห้าอย่าง ผู้ใดเป็นแล้วแนวใดแน่ ตัวนี้ก็พึงระวังเอาครับ ชราธัมโมหิ หรือชราธัมมตา ในข้อแรกนะครับ ให้สิล่วงพ้นไปได้ ข้อสอง พยาธิธัมมตา พยาธิธัมมตา ความเจ็บไข้ ความเจ็บไข้ได้ป่วยเป็นของธรรมดา ความตายเป็นของธรรมดาคือกันนั่นล่ะ ความเจ็บความป่วยก็เป็นของธรรมดา เป็นไปตามธรรมดา ความตายเป็นไปตามธรรมดาเนี่ย แต่ว่าอย่าสิเป็นญาติเจ้าของเด้ คันเป็นญาติเจ้าของเราบ่แม่นธรรมดาเด้บาดนี้ ฟ้าเหลือง ถ้าเป็นญาติเจ้าของนี่ โอ้ย ทุกข์แฮงครับ ทุกข์ ยิ่งเป็นพ่อเป็นแม่ เป็นคนฮัก คนที่รักเจ้าของนี่ โอ้ย ครับ มัน ความตายนี่ ความชรา ความตาย ความหยังนี่ มันเป็นเกี่ยวกับว่า เพิ่นว่าเป็นธรรมดาอยู่ ธรรมดาของสังขาร แต่ว่าสำหรับบุคคล ผู้ที่เป็นคนผู้ใกล้ชิด เป็นคน บ่ได้ธรรมดาแล้วบาดนี้ สิหนักขึ้นกว่าธรรมดา เพิ่นว่าพยาธินี่ เฮาสิล่วงพ้นไปบ่ได้ เพราะว่ามีหยังเจ็บอันนั้น มีตาเจ็บตา มีหูเจ็บหู มีจมูกเจ็บจมูก มีปากเจ็บปาก มีแข้วเจ็บแข้ว มีหยังเจ็บอันนั้น คือพยาธิ มันเป็นของที่คู่กัน เมื่อเกิดมาพยาธิมันก็มา เฮาบ่สามารถที่ล่วงข้ามพ้นไปได้ เกิดมาแล้วต้องพบเรื่องเหล่านี้ บ่ป่วยมากก็ป่วยน้อย บ่เจ็บมากก็เจ็บน้อย อันนี้เป็นพยาธิเจ็บไข้ สมัยก่อนคนก็สิเป็นอิหยัง คนเอาพยาธินี่ก็เป็นไข้แบบทุกข์ทรมานนะ ไข้ทุกข์ทรมาน อย่างเช่นว่าเป็นมาลาเรียจั่งซี้ สมัยก่อนเมื่อพื้นที่บ้านเฮามันยังป่าอุดมสมบูรณ์ คนเข้าป่าเข้าดอนก็ได้รับเชื้อมา มาลาเรียอันตราย แต่ก่อนเป็นไข้มาลาเรีย เป็นไข้ที่แต่ก่อนถือว่าเป็นศัตรูอันร้ายแรง คนไปผ่านก็สิตายกันหมด อย่างเช่นว่าดงพญาไฟแต่ก่อน สิชื่อว่าดงพญาไฟนี่คืออันตราย ผู้ใดไปผ่าน เจ้าผ่าน ไปผ่านหั่นน่ะ ตายกันเป็นเบื่อ หลังจากมาเพิ่นก็เปลี่ยนเป็นดงพญาเย็น อันนี้เป็นชื่อพญาธรรมตา อันที่สอง อันที่สาม มรณะธรรมตา ธรรมดาแล้วตัวนี้ ความแก่ ความเจ็บ เมื่อเจ็บแล้วบ่เซาก็ตาย มรณะธรรมตา เรามีความตายเป็นธรรมดา ไม่ต้องพ้นความตายไปได้ พิจารณา แต่ว่า ถ้าคนบ่เห็น มันก็พิจารณาบ่ไปเด้ ตัวนี้ อย่างเช่นแต่ก่อน พยาธิธัมโมหิ พยาธิงอนัตติโต ความเจ็บความป่วย มันบ่เคยป่วยจักเทื่อ มันก็บ่ฮู้จักว่าป่วยมันทุกข์ยากส่ำใด ส่วนผู้ที่ฮู้จักแล้ว ผู้ที่ป่วย ผู้ที่ฮู้จักพิจารณา มันทุกข์ยากเด้ ป่วยคักๆ นี่ กลางวันก็ทุกข์ทรมาน คันมานานค่ำนานมืด เมื่อค่ำมืดแล้ว ทุกข์ทรมานอีก มานานแจ้งนานรุ่ง เป็นแนวนั้น เพราะว่ากลางคืนก็จะมันยาวแฮง เจ็บปวดอยู่หั่นแหละ กลางค่ำกลางคืนก็ได้ กลางเว็นก็นานมืด มืดแล้วก็นานแจ้ง อันนี้คือมันทุกข์ได้ทุกอย่าง มันทุกข์ทุกอย่างเลย แต่ว่าเพิ่นให้พิจารณา อิหยังเกิดขึ้นก็ตาม ชรา พยาธิ มรณะ เพิ่นให้พิจารณา เฮาบ่สามารถที่ล่วงพ้นไปได้ ให้พิจารณา ใช้ชีวิตอย่างมีคุณค่า อันที่สี่ อันที่สี่นี่ ปิยวินาภาวตา จะต้องพลัดพรากจากของรักของชอบใจทั้งหลายทั้งสิ้น คนเฮาเกิดมามันก็ต้องแน่นอนพลัดพรากของรักของชอบใจ ของรักของชอบใจ ในรูปแบบของตัวบุคคลก็ได้ สิ่งของก็ได้ อย่างเช่น สามีภรรยา ลูกหลาน คือเฮาฮักเฮาชอบ พลัดพรากจากกันนี่ โอ้ บ่แม่นธรรมดาคือกันเด้ ถือว่ามันเป็นธรรมดาอยู่ ผู้บ่แม่นเจ้าของ ผู้บ่ถืก แต่ถ้าผู้ถืกพลัดพราก ลูกหลานพลัดพราก ว้าย บ่แม่นฟ้าเหลืองคือกัน ตัวนี้ก็ได้ เพิ่นว่าให้ยอมรับ ถ้ามันเกิดขึ้นแล้วให้ยอมรับความพลัดพราก พลัดพรากว่าบ่ให้ยึดติดจนเกินไป ปล่อยให้ว่าง คำว่าปล่อยวาง ก็บ่ปล่อยคือเชือกดอก คือให้ทำใจนั่นเอง ทำใจให้ยอมรับกับสถานการณ์ที่มันเกิดขึ้น ตัวปล่อยวางทางใจนี่แหละมันยาก ปล่อยวาง ถ้ามันปล่อยวางบ่ได้ บ่ต้องไป ให้ปล่อยวางเอา มันปล่อยวาง มันปล่อยวางอยู่แล้ว แต่ว่ามันจั่งใดบัด คนบ่รู้จักปล่อยวาง มันก็ปล่อยวางบ่เป็น อันที่ห้านี่ กัมมสกตาสตา กัมมสกตาสทา กัมมสกตา คนว่าเรามีกรรมเป็นของของตน เป็นทายาทของกรรม เฮาเป็นทายาทของกรรม เฮามีกรรมเป็นของของเฮา ทำดีได้ดี ทำชั่วได้ชั่ว ตัวนี้ เตือนให้กระทำ เตือนให้สติรับผิดชอบในการกระทำของตนเอง กัมมสกตานี่ เฮาทำหยังไว้ก็ตาม เฮ็ดดีเฮ็ดชั่วไว้ก็ตาม เฮาจะได้รับผลนั้นๆ อย่างแน่นอน สิหลีกเลี่ยงบ่ได้นะ หลีกเลี่ยงจากผลของกรรมบ่ได้ เฮ็ดดีเฮาก็สิได้ดี เฮ็ดชั่วเฮาก็สิได้ชั่ว อันนี้บทสวดมนต์เพิ่นมีอยู่ตลอดครับ อภิณหปัจจเวกขณปาฐะ ไปท่อง ไปใคร่ครวญในชีวิตประจำวัน ให้เฮาเกิดความรู้ความเข้าใจต่อไป อันนี้เป็นอภิณหะครับผม ครับ ในความหมายที่ยกมาทั้งห้าข้อ ก็สรุปรวมได้ว่า เจตนาเพิ่นว่า ความคุ้นเคย ความเข้าใจในสัจธรรมตามความเป็นจริง ตัวพลัดพรากนี่ มันเป็นสิ่งหนึ่งที่ความอาลัย ความฮักหวงหา มันเป็นความยึดมั่น อุปาทาน พอไปพลัดพรากก็เลยเกิดความทุกข์ ถ้าว่าเฮาพิจารณา มันจะนำไปสู่ความเบา บ่ให้ทุกข์หนัก สักวันต้องจากกัน สักวัน อาจารย์หมอพงษ์ศักดิ์เพิ่นว่า ผู้ใดมีความฮัก ท่องคาถาไว้ว่า สักวันมันต้องทิ้งเรา สักวันต้องทิ้งเรา พอฮอดมื้อเขาถิ่ม ก็บอกว่า กูว่าแล้ว คือทำใจล่วงหน้า บาดนี้ การทำใจล่วงหน้า เกี่ยวกับท่องแต่ปาก แต่ว่าใจบ่ได้ท่อง คือคนที่บ่สามารถคลายความโศกเศร้าเสียใจได้ ปากมัน ที่นี่การพิจารณาก็นำไปสู่ปล่อยวาง เพราะสิ่งที่มัน ความเป็นจริงที่หน้าปรากฏ เฮาก็ทำใจได้ เพื่อบรรเทาความทุกข์ให้น้อยลง ว่าสิ่งที่เฮาหลีกเลี่ยงคือการพลัดพราก คือเป็นสิ่งที่ดี คือให้หาแนวมาแลก ทำประโยชน์ คุณงามความดีแลกกับเวลา ที่เพิ่นขอบ่ให้ประมาท การบ่ประมาทคือการได้ทำคุณงามความดีแลกกับกาลเวลา แลกกับชีวิตที่มันตกล่วงไป เมื่อเฮาได้ทำแล้ว เฮาก็สิอบอุ่นใจว่าได้มีที่พึ่งแล้ว สร้างทรัพย์ภายในไว้แล้ว ทรัพย์คือศรัทธา ทรัพย์คือศีล ทรัพย์คือหิริ ทรัพย์คือโอตตัปปะ ทรัพย์คือพหุสูตะ ทรัพย์คือจาคะ ทรัพย์คือปัญญา ทั้งเจ็ดประการ จะเป็นทรัพย์นำไปใช้ได้ปรโลก นำไปใช้ได้ทุกภพทุกชาติ เพื่อนำไปสู่การประกอบกรรมดี ว่าความแก่เจ็บความตายมาพรากชีวิตไป จึงป้องกันบ่ให้เมาในความมีโลภ เมาในความถือมั่น เมาในความเที่ยงแท้แน่นอน มันบ่เที่ยงแท้แน่นอน ก็ต้องตามความเป็นจริง จึงเป็นที่มาของอภิณหปัจจนะ เหลือเวลาอยู่ 9 นาทีครับ อาจารย์เปิดโอกาสให้ชมจะได้ทำแฟนรายการ ท่านใดจะเคลียร์หน้าจอ โทรเข้าทางรายการเติมเต็มในหาสาระธรรมะ จะรายงาน บ้านเนี่ยเปิดเบิ่งหน้าสถานีว่ามีผู้มาคอมเมนต์มากปานใด ญาติโยมมาถ่ายมาคอมเมนต์ทางเพจนี่อยู่ ในส่วนหนึ่งก็คือเนื้อหาสาระที่นำมากล่าวนี่ มันเป็นเรื่องจริง ทุกคนพิจารณาได้ มันจะเกิดประโยชน์ ประโยชน์ก็คือว่าเข้าใจในสัจธรรม แต่ละคนพิจารณาเป็นประจำ ฮัลโหล เจริญพร ขอน้อมนมัสการกับหลวงพ่อพระครูทั้งสองรูป ตู พ่อพระครูศรีนี่บ่ดังเด้อ ฮะ เสียงเป็นแหนบอยู่ไกลๆ เพิ่นกดว่าอยู่เลิกๆ เพิ่นกดว่าเสียงบ่ดัง ไม่ มันบ่ดูดบ่ แม่น คือจั่งเพิ่นว่าไมค์อยู่ในห้อง แล้วคนก็จั่งอยู่นอกๆ เพิ่นว่า เออ เป็นเบาๆ เป็นบ่ค่อย ของหลวงพ่อพระครูปริยัติดังดี เออ เว้าเรื่องตายนี่ก็ บัดเทื่อเฮ็ดเทื่อสร้าง บัดเทื่ออยู่เทื่ออาศัยที่ผ่านมาแล้ว ฮู้ บัดเทื่อสิตายจักสิไปตายอยู่ไสบ่จักเอาโลด จ้ะ บ่จักหม่องสิไปตาย ตายแท้ แต่ว่าจักสิไปตายอยู่ไสบ่จักเอาโลด อันม่วนเฮ็ดม่วนสร้างมานี่ฮู้จักดีปานหยัง เบื้องหลัง เบื้องหน้าบ่จัก มืดแปดด้านไปเลย บ่เห็น บ่ว่าจัก ก ก็ย้อนว่าสิตายแล้ว จักสิไปไสแล้ว บ่จักหม่องไปคือกันนะ แต่ว่าตอนสิตายนี่ยังบ่จัก โอ้ย อันข้าน้อยได้ฝากเงินนำอันคุณแม่บ้านคำหาด ไปทำบุญนำเด้อข้าน้อย สาธุ เอาไปน้ำปานะ อันฝากให้หลวงพ่อพระครู โอนให้หลวงพ่อพระครูเกษม 100 เพิ่นให้เพิ่นไปเฮ็ดน้ำแข็งใส ไปเฮ็ดไปคือกัน สาธุ เออ อันหลวงพ่อพระครูเกษม 100 ของพระครูนั่นก็มีอยู่ต่างหาก ก็ฝากไปทำบุญบ้านคำหาดนำ ฝากไปแล้ว หว่างมื้อแลงอะ พาอันแม่ไปโรงพยาบาล ก็เลยฝากเพิ่น ฝากน้องชายพระครู ฮอดค่ำๆ นี่แหละ น้อมนมัสการข้าน้อย สาธุ สาธุ สิรายงานผลการรับฟัง ยังหูฟังเอา คันสิเปิดแฮง คันจัดดังอยู่ เดี๋ยวนะ ใส่ไมค์บ่ดัง ตอนนี้คือใส่ไมค์ ใส่ไมค์ไลฟ์สด ใส่ไมค์บ่ดัง เทื่อหน้าบ่ต้องใส่ ใส่เพียวๆ ดีกว่า มุทนาเด้อ คุณแม่มโนรัตน์ ผู้กองทุกข์กับคุณครับ เอาสายต่อไป โยมท่านใดพอจะแคปหน้าจอท่านผู้กับ ว่าสละจากความวิตกกังวลในพิจารณาชีวิต แต่ว่ามันบ่ควรที่ละเลย จะเอามามือ เพื่อป้องกันบ่ให้มัวเมาในการใช้เวลาชีวิต คือคน คุณแม่ถ้าโทรแล้วก็วางสายได้เด้อ สายต่อไป ญาติโยมท่านใดที่จะสามารถทักทายพวกทางรายการได้ ว่าในช่วงรายการเป็นโอกาสของญาติโยมนำประสบการณ์บทเรียน หรือจะแจ้งผลการรับฟังได้ ช่วงเปิดโอกาสญาติโยมมีส่วนร่วม ตอนนี้ก็มีญาติโยมที่มาทักทายรายการ เปิดออนไลน์ ติวๆ บนสาย เกิดจากเสียงบ่ดี เสียงบ่ชัดเจน ว่าบ่เสถียร มีคุณญาติโยมทางมาทักทายทางรายการ น้อมขอ น้อมนมัสการเจ้าข้า อนุโมทนา สายมาทางเฟซสถานีวิทยุวัดพิษโสภาราม สายต่อไป ญาติโยมท่านใดที่ทักทายก็สามารถโทรมาได้ จะนำไปสู่การประจำ เดี๋ยวผมภาษาแบบเนี้ยจะบอกเพื่อเห็นตามความเป็นจริง ในวันที่ 30 และจะเป็นเจ้าภาพโรงทาน จะมาส่งได้ ไปจัดสถานที่เพื่อเตรียมโรงทาน ก็มีฮอดวันที่ 10 เที่ยวไปทุกมื้อครับ ผม เวลาสิเบิดครับอาจารย์ มีหยังฝากท้ายรายการครับ เอามื้ออื่นเดี๋ยวมาคุยกันต่อครับผม ครับผม เอามื้อนี้เอาซ้ำอีกสักก่อนครับ ช่วงที่ติดตามรับฟังก็มีคุณเจมินายมากราบนมัสการครับผม ขออนุโมทนาญาติโยมทุกท่านทุกคนที่ติดตามรับฟังรายการนะครับ คุณโตครับ คุณอาจารย์ คุณประหยัดที่เมตตาสาธุมาก คือบุญที่เกิดขึ้นจากการให้ธรรมะเป็นทานมอบก่อนให้ทุกท่าน สุขภาพกายใจแข็งแรง มีสติสมาธิปัญญา ปรารถนาสิ่งใดสำเร็จในที่ทุกสถานในตลอดทุกคนเทอญ ขอเจริญพร